바니스 윤초 두지체나 단다디 나라조 고리 소중기 초조 공갈라네 다야 온라인 기 티와 숨디 무튼 땅와라지나 산에 미만라야 티와 땅이 고갑 고도 신 숨기도 자외 고갑 예열에데 이나야 산에 미만라 단다 온라인 기 티와 숨바디 말롱 디 도장 마슈 고네 산에 미만라 티와 땅주기 레림디 고주 슈기이 Sijong chola ten lo sabi nong lo samre te shi tele shuei yin tani soso da wuchi yin bai na tangi ming lo lo san kidup sege yu ni dong chuk chik lo la ya ani mimang ka tso kang nang lo la ya mimang yose de la dun la tun chi jabju shu ten kan chi yin bai na talo jabju di shu tu ma sons gyum tsen ta chi shu da wuchi di rang lu mesa kor dang jam gorong bu chi ga zen nam tang trebi ko ni soso ki jabju di shu tu ma sons shuei yin ta so di rang lu kaza Jamgur Muchi Zenam Tondre, we get Tubachik Dingi, Shushagi, Tubachik the Korean Sina. Tajamgur Muchi Sontin Ranganala, Shets only Sonsha Jotelaya, Animatus of Gishimi, Lachite, Tamjasha, then the Jamgur Muchi Ranga, Anni di Karsa, Sarto Yins Sonsha, Imbaina, Takazan Kunala, Anni Sigon Ranga, Ni Sarto Yins, Sarto Namta Yalhas, Sonji, Tichi Tondayani, Suga and Sarto Imbaina, Ti Jamgur Muchi, Sarto Imbaina, Sigon Sonya, the test question of a chag do, the Susu Ranga, Jamgur Muchi, Teku Tony, Susu Simbala, Lode, Majong by the Shudig, then. That the any Galen Sewage Naronans Shue in Twitch. Woman, Matidio Hala, Tamsha Pugure, Chinangawe, Nala Damsla Chave Gavla, Pug Mixes Sosian Tho, Tosavi Shugula, Anni Galen Tiba Samdur Michela, Tujeki, Tuje Libuki, Zegosus, Belgium Chilean Sobagi. 제고 수치 아니 담시랑의 망치 방디체 아니 디디오카라 까마버린 부치 쯔베 네미나 마무 시우치 깔롭낭스 깔롭낭스 따 삼두름 부치에 로출 찰레나웨 나라 최소 초조가 찰레나를 람치에게 제티 임비라 창매 송수 나의 다른 시위 부치 할레웨 꿀레교회의 시위 타만데르 부치 야샹제 가르송스나 땅에 캔소라 마하바라트 그 둥지 시고 송스 And the Dogma, Barat, Chev, the Gabla, any Macbons of Pad, Zomche, Taring, One Nera, Pajo, Captain, Dijavin, Disseven, Dituba, and I Gagatops, Shu, Chick Shevres, Tamadella, any Michigi. Yeah, Kans on a huge Jebe Jerab Shigudo, Ne Toyalani, Krishnagi, Chakra de Doos, Gor, Pajo, Datama, Mavis, Kans of Doos, Combagan, Dojo, Mado, Kain Thomasus. This one's a canon soaking a la Chetere, Zetire, Chechere, Shushe, Deading, Yetcheo Martas, Sosho, Consul, Gardin, Tenny, Kong, Tug, Chilam, Tenny, Chushavaji, Res, Chechi, Dissus. Divido Hala, Masijo in Ere, Galen number in Ere, Pimidixu in Ere, Pimiso in Bain Ere, Tangi Shivan and Shire, Consul, Choki, Kunlo, Chudu, Ne, Gule, Kuishe. Kongi Zetinda, Kongi Lapching Zetin Tene, Nansu, Midamasune, Gangbakache, Lanche, Dongden Tuya, Pebbin Church, Bordo Tuya, Chatan, Konsu Chokadin Res, Chitangi Shivin, Raba. Tahanashi, Geshema Imbe in a Tangi Shivan Nashide, Konsa Chone, Geshema Lakir Gores, Cheche, Lochudangune, Sungures. Hale Chiri Lugune go Tibet Tone Geshema Laker Nantuya Yungu Yes Jesuare Shivi Divideokala Kari Ibeine Consacho Gati Yimba Kongi Chilav Deni Chungshava Yimba de permit some killing water. My killing it, Zumi. Masse Masse Nidong Shilola. Ma Bumbramba like a rabbit, Raba, Harvard Tolobne. Rabbi Kabla, Malade, Didogana, Aritunje, Nala, Tendala, Singature, Koranik, Legit, Shuja Warrior, Tida Lagune, Koranga, La Kabala, Gizitus, Tarikanam, Harvard Tolob, like a rabbit, Kanga, the Luju, the Tigi,
여러분 땅에 가르치고 그게 되 쉬고요. 저거는 무슨 사르토레 담 마레스. 나도 쉬고요. 두대 시에만하러 나가 바쁘게 날래. 됐어요. 아, 드디어가 이 로지도 튀고 마레스는 그걸 튀기 인사. 다 다른 게 하나 라케 라버 가르스삼고 도왔어. 땅에 미스나라 제제다 우즈마순에 친주이 다 다나래. 하버 신지 라케 라버 봐. 가르스삼고 도왔어. 공소초까지인 때니 라버레스. 별슝까지인 때니 라버레스. 파메까지인 때니 라버레스. 제제가랑 제제 친주이 공소초까지인 때니 라버레스. 이제 니동 실로라. 착발 거에 쉬셔요. 다나시 게시마 라케리 임베 이네야 콘서쇼그 공발라 유여바 사르드 림베 토네 난국 유여바 깔로 림베 페여 이네야 깔로 루추단 페데 이네 탈레 까샤디기 베즈엔 낭체 탁주의 체체 추리 레군의 베즈엔 낭체 두샤바 중요 시슈고 디윈데요 깝라 당에 나도 이게 신다지 쉬게 쉬었어. 나도 담자 피우사비 쉬고라 공소초라니 날 깔롭 나왔어. 나 치게 가 망보칠라 폐체. 대화도 되게 참아 뛴투 융고어레스. 보고 망보 쉬우지 여레스. 이네야. 난주 디 나 파 폐체 출레사비 출폐사비 쉬고라 대화 튀투고 민두스. 그봐. 딱 디 인지 민지 캐나 셈라 냐셔라스. 대화 튀체투고 체셔와스. 국급 주도와 제시와 제재가나우스. 디손산 단대 시경 고티베 까샤 간디유스나 공소쇼기 공바 차산 두투금에 두투야 요 말했음도. 이내야 까공 시송 매수연낭체 제버 투투야다 국급 렌투야다 롱우라투야다 잡조라투와 채통의 제까샤유 제시와인. 빼나 빼나. 아니 조선 당기 쉬워난 시대 달러 사야 숨 무지나 대투야 달러 사야 툭 무지네 대투야 대가 공사초원에 아니 조선 나라 보고 여래 목캠바 여래 잡조낭에 여래 이내 달래 고급 주체 사야 숨 사야 툭 전주 사와 잡투야 사와 뉴투야 이게 참아 공사초 공바 여버디 동계치 임버디 세우시다래 이내 콩랑까지 때니래 콩랑 공부 두부 여부띠 나 자제기야 이제 쉬고요 콩라 나랑기 부무람바 라케르데 콩기 끝이 치지 퓨샤바이 내 미스 디나 제지 차상 콩랑라 퓨야띠 대섬 치에메 라오 벤데 시경초 라 토마델라 삼디드실라 쉬어야 아니 내게 지워치기요 디 가리인스나 아니 구발합법 두진게 니마들아 아니 아주 추식한도게 땡슈지 땡비슈소 한디갑라야 간주 아니 도드게 아니 레기 네모와 지 지두 등조다 아니 레기 링겐킹게미 상마파게 네드 유에신바디간라 아니 얘게라 땡슈갑라야 짜르모고게 김제 가이나 라니 간디슈기 오토치나 다람살라 드드 초바 쯔베 초바카 망다치기 공소절 땡슈 피브레 피웨캅라 시경 쯔베 쳬지 깔른 당 깔레 여바 탐체 자비 제슈에이 대쯔베 마장에 초라 아니 마자릉이 김생 가이나 제주 코란 소란 건딘 나로나 제주제이 도단토네 도단토네 창마 짜고고레스 딩에 원래 쉬고요 이내야 나 코란 소란 건딘 나나마도 코란 삽지징에 시에토고 말바 이내야 나란자 겐 여베디 갈른다 시교 나마 차자 아니 디 다름슬라 여베 도대 초바기 땡슈 피부딜라 공사초월 땡슈 피부레 만주 창매기 찌구월에 디려가는 만주 창매기 면함 인배 이내야 공수초 구절은 뭐 내버 쇼스 대슈 피부터 안 창매기 삼두 두부 쇼스 제제 면함디 그뒤 이내야 공수초를 수위 대슈 피부 이내야 촉발 계열 컨디지 피부 이내야 시경다 가샤 토네 짜장치 제대고요 그래서 만주 토네 짜바인 이내 창마
자고야 this 이네 마장에 소라 대가 건디 나로나 치슈에 라우 두잖아 Hello. 라다제비도와인지 군협 넘버 진호 공사 잠구 좀 잡아. 구시아 담명으로 땅에 토네 어쩌면 좀 구하지 해미도. 아 토네 아니 다리 아 발린 수용 초라 아니 니어다 니저스 미마 참에 차 주제 남루 사실 다시들에 쇼 주인. 아 드네게 주어다 선지 가시나. 아 저의 시용 드네가 전부 차기 위나 아니 시용기 내든도 돌아 돌링 난 장시. 팀마직 마르니 마레수 마레 레망지 슈구고레 이나야 디토라 장셰다 돌링나에디 할레비 뉴뉴레샤 니네 시종 의미 수이나야 무수 미망기 의라 댕제 시제 아니 돌링 따 치다사르데다 이나야 단두 나와직 제디가라 돌링 팀마직니지 녜버도 난고도 가시나 미망라 야랑노 고답 마데나 굽답 지기시에도 캐베시나 지야 댄스 캐바 지기시나 디템바로 통그래 양 캐바 심바 지기시나 디에 템바로 통그래 제산 딜라 탑셰 가르여스나 장시 단 롤링디 할리비 게침부레 아니 학바도 꼿주제디 망주 남로나로 꼿주제디 게침부레 아니 빨진 시경 촌에 아 몽게메어체 꼿주디 슈나테즈 대우메베게 니네기 가와가와가 가수여 꼿주 나로나 꼿주 나로나 니네 소소라 레주야 레주야 피디 에션 낭로라 단닝기 아니 수용기 디 낭로라 아니 균주 제디 뉴뉴레 달린데스 찍긴 상하승도 딘데 숨기야 두루와 제자 균주 예비 톤 헬로 헬로 미마 헬로 미마 나마조 아까만이 사람 두루와 아까만이 따귀 랄랄 손에 두루와 손에 하 균주 균주의 덴비 톤에 균주기 원에 롤링 장세 14분 남고에 대해 할리비 개춤부도 등 예바던 낭로 제슈해지기 다시 저 망부에 대해 저우디 장세 망부 남고기 여배 김세 갈세는 저 망부 쉬우지어래 손자 네 장세 남고도 예바도 타 고딩 남고도 쉬해 아니 근데 시 투시나 라레 하디 가사 장세 남고도 돌레 남고도 송거래 당에 당기 못해 까불래 쉬해 나라 군도 외동을 라이 시작하다 출로를 시다 외미치니 도매 아 시종 의미 신다소 창말라 패스 아 깨지 TV에 깨울래 콘주 쓰기도 다 시종 캐나고네라 사자카 질 도나 마도 치기배 시종 의미 조 시뱃고래 자가 아리 유럽 용조 꼴 시작하 참호권이 시우지 숭구도 다 캐나 패고도 숭구도 예 가르쉬비 있으나 나란 주시디 로시드 체갈을 내가 제열해 미망하고고래 로시드 체갈랑아 미망둔을 참 마무칭 사바이 네 디간을 태바 간시에메 딜레 의미 신다소 인지 민지 패고레스 게 나나시 의미 신다소 패고레 간스나 코란 속권니 미망 킹의 요마레 코란 좀 미망 강망망 패 코란 송야 가르네 강망망 송어이나 미망란 편도 차이래 코란 솔라의 편도 차이래 나수실라 강유뉴 도모고 쓰는 지기 이디 슈비 디송사 돌링 주시 다하나래 니에게 섬주의 가르여매 신고 상맥이 러발라 마싱의 아이나 다 코란 균주 쓰기도 봐 다 롭사 생겼고니 균주 디다 치소 타자다 착바다 년텐다 룽텐다 년난다 닌다 리시 다람살라게 차버바바 균수여라 나 시종 롭사 생게 균수를 대버 지금도 수다 아이나 균수 가서도 다 단 균수 생에서 대패여도 라오 난고 여래 체다 개버 이제도 캐나고네 컴주 개그 매버스고 다 컴주 개니 나 시종 내가 치고를 팀강 로고를 쓰고 여러와 다그 권한수 균수 전에 제주 타마들 민망기 이제 제제 말라 잡죠 마치나 미망 라레레 이제 마치체 다 시종 롭산 생게 덴버레 제제 말라 잡죠 제베나 미망 라와 여레 다 디고네 나 시우시우시 거라 잡데베나 제야 가야 면도 시대요 아니 dolling sushi thagi shubanan shire dolling chik di tenki deyare dolling nibu di chinde nibu tse nisabdu nga digdu shi shuye gyanyo mangdo sobala
속속 다들 디기 매버다. 다들 돌링 니버디 디토고 마 두세 마디 진이가 두세 디고 와라. 다 돌링 망스 고고 여바이나 다 렘베 렘베 시야레 마도 찍베 알탕보 돌링 탕분니 땅나다. 돌링 탕분니 때모다 취사 중소나 아니 리우사발레 추고로 다 고마중원에야 투고 마목고에 대베나 토아들라요. 마시네 아리 신지 돌링 임바이네야 니 숨레라 낭마르다. 망타나 통라그레 쥐라그레야 디송사 제교의 뼈다체 아 티벗공의 수입에 있는 균수 태가체 티벗 태가고 렌 태가 겹 안 되고 내가 뼈다고 치는 찌개 모티브 치에요 말해 달린니여를 나오 디송사 남부서 폐견 나로나 티벗 나로나 시시에 나오 아 도대체나 단다디 미만라 비교쉬에지라 나 티벗 땅나면 가서라 투지시 티벗 땅 마사바도라 Kejo dan Chadab dan Dine Manaro Nazi Shuei Suzu Tewa Tana was Kacha Nini, the Tang Tua, the Nang Tua, Naro Nazi Shuei, Tuchina. How long did this subsidize this? The Arming Kamala Guyane, the Sunny New York Lady, the New Pepper G, and the Sigonjola Tambo, some to test the issue, and the New York Sunday, la, this pay to the decision for any other purpose of the chosen purpose of my toy gag and net on Jerry Sangu. Any then you don't choose any second gang, Shenichi, any or Rab the Rimba, concession of Chogani or Sigongi Lengi Abudu, Rab the Rimba Mongo, or then require to Toyandura. Any Kone, Comas Tone, Thomas Nodishina, Abundo. Ni Nija, Ni Tokso, Depeni, Ni Sigonla, Halam Consortola, Zeros, Sunyere, Tendition, Stig on the Low Pompadotion, sir. Ni Tiwa did Tandabado, Sigongi, or Rongi, Duyada. Tape Jungu Nedan Densola Hajang Salsubore. The longer young girl Halam Tobet, the ten kisser, Samudra. In the Chiwadi Karsuna, any longer Shula, any Central Dixu de Negra, Permiri de Negre, any Chashi de Nekevela, Toshina. Lare, the Chiwadi. 저기 제교 나시를 죽었다 딜렘버를 죽어서 대기 가서 시에직일 하셔 다가나 죽었어 다 벤주 누구 토네 시제 롱구 랭고아래 먼저 심주 체운데 하나 가르 통원에서나 배부터 총자 캐우시다래 수레 총자고 배부 총시로 겨고 사간 총가 지열 심대되고 이제 먼저 벤주 리군 심주 체운데 하나 야가래 유배 배부 총바 예지 기주 캡시 톨롭라 마동에 레샤스 롭다 마도 집에 톨롭 마동에 레샤스 데 송상 먼저 톨롭 마동에 임베 이내야 프랑스로 정다 가르쳐고도 톨롭 동에 솔라 송자야 간데서고도 디 제제 먼저 리시지 가르쳐고 왔으나 티베트 인터프리너십 프로젝트였다 송레기 먼저 리시베르 디베바 있나 다 송베 누 상보다 송베 상모디게 상아 페로치스 먼저 정다 디기 튕긴 자기 인시지 단닝노 리시 고추 차브레 디윈데오 칸레 쇼게소 정다 임베이나 인큐베이션 프리 인큐베이션 시 다우숨 정다 띠고 다우숨 정다 띠시 딘두르체 아니 캐나도 총기 차시쿵 딜라 플레 스네르 응야르시고 응아주 응롱은 난고 봄니 숨 봄디 롱은 난고 걔가 매베 톤에 난고 걔가 외베 톤 난고 다야 총 7을 신 캡사 7을 신 걔가 떼고 걔가 난고 와 디체주 고주샤 다 근데 잘 아리네 사야 숨다 사야 두글레바 낭로네 로레레라 먼저 아리 돌라 사야 레레 뇽달라 아 롱아나라 사야 나 아니 갸고무 줄바이나 아 응아 두 숨주 차서와 갸고무 붐 똥다 숨스 용주 롱아나라 벼바나라 플레마 이야기인스 싱가답기 이네레 총가 임바이네 사가 임바이네 모라담게 임바이네 카레 임바이네 총 잡쇼스 먼저 마르스 쪽이인스 깨가 마우 깨가 떼서 옆에 토하는 쪽이인스 했지 다 배부 총 캐우시다래 아니 코난소 정답대
마르자테 체베나 베베게 총번 누브 상보다 상모디게 야 튠체 난주이 지조나라 밀리네 더 빌리네 튠바이나 지조 벤조 야르게 친구이나 아니 덴데라 지조 허라 랑가랑서 차그로 봐. 네 사실에 콘서트쇼에 카즌 샌프란시스 콜라 니동 집시기 지든 입에 채 니섭든 송도 봐. 먼저 베베나라 밀리네 빌리네 튠쇼와 송도 봐. 카즌 디소온즈 빌리언 달러 로터리 데 튠용도 가는 게 베베직 톱이구나 섬스 벨라레. 람섬 빌리네 차루고로 봐. 데 임베이네야 다 로지 미치를 토비알 요 말에 대해 총박 하죠 예 니게라 정답대 불려야 돼 아주 레시피대 대표에는 지조 난기 빼줘 이렇게 사와 임베 있나 안 니게다 슝라 롱이 나야 슝라 잡죠 나야 펜토 뭐마 간디지 임베 있네 야랑자 라쿠 투거든디 아힘사다 사티아그라 치고 말다 따뚜다 레시 치고 말다 사티아그라하다 솔마스페브가 미똥다 망부용거 Mitongda mamu tidew kan te tari ngazu mi de tongda chik la zom yodo tila chatang go go DCP go go tadi che go dosung yoro dosung su nang go gandhi ji la mitongda thita gi lengu pe go kembe ja go dosung de ge sama birla ta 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 de ge gi gandhi ji la blank check nang go check gandhi ji de check yes kana lengu pe ro na dosung ngazu tang gi se check pe go gandhi ji la pagi na blank check yes blank check shana digre be su de go Inte ini Gandhi ji dengan tu ijil lagi ye, di na karet ini angge kasu tiada tirona, dosung kasu ini tangrona, dus cece Gandhi ji lamlun cingwar ta, tadu biaya ba, lesi cehi biaya tu dosung tangge insa lamlun cingwar eh, jadi dengan tu cijon lai embe ini tepu jangsum nal, benjo yonge congba cukcimbo, benjo yonge biaya ina, lengu karet biaya ini pemit digso pesos, cek ini nangi singe. 단다도 용민도 때 마오바 용야 체도 안에 총기 레시 빼셔. 나는 시간주 양아 쇼래 쉬. 배배기 무강지 체하기 아주 범위도 쉬셔요 라이센스디. 아주 까매 마모 두고 마시 단다 양아기 변조 관련 시험 봐 제인스는 아 초보이 모싱 봐이. 까매 나지 더 되고요. 니동 좁게 롤 직전에 라이센스인데 능글에 쓰고도. 근데 제배는 아주 까면나지 도대 아니 무관 여봐 총자 여봐 아 지게니 캐나서 무이 파탄 되고 배배 무관 유체 시작할 때 여봐 고딤 체야 비체체 총기 내시 망부치 빼기 여세 쉬어야 안 자리 라데디 야간이 야하고 보다 십십게 뉘어들래 어린 돌아디 인사 돌아데스 자디 망아 여서 문보드 차야래 그래서 최동안에 변조 관련된 폐지 아주 최시 가르스나 Chadelade ya parial parvalle chadelade mang manangi chigel mambushi dus dige nangya soya thandala an khonan zo kangyen khare yoe bayne penjo kalyo de leje de sanne sado peche ngoman nyok da sine re kangye yikja masanga yoe ban changma changma soje kazin tongda su mensla changma soe chabare mangbu chabaina ngu nyunga ine mi manga nang waina ngumbor manga phabgres cheche chadelade naya de da juman ne ngazo online online swere di cheche namaso di khansa credit card dar chojo shula lao chine thangbe sechik la daryan chesho da ngazu phage nguzi line ya ga phargi online swya da blue book online swya da dige changma chesigo marda ngazu online chya ki software dinde swenge gi dige la simju chya gi contract advance cheche thanda ngazu chen do de Jadi nombor so kredit kad tadi naro nasi siang lade. Ani mau apa? Pemain ani milenial, bilenial. Ani si jong sawa pengel check nang dah. Ani pemain dikso ke lingku pedulur. Check dek mangs mangs naro nasi. Check das nyung dah berjuang tanda bodoh lade. Lepas tu jenah si jong cok. Tapi tanda tiwa madang kong laya. Sesi do dius jenah sojung kasih ke kongju yungu do. Da peje nganzu zhenju dikzu na liya changme ki yu pime dikzu ki nedan wala wudu dikshi kenge shada inbe rewa shukuyo. Inbe ina kesi kenge mewe ina ane seshe shu shawa na mawewa mindu ushe nganzu choju namba zu sungudu. Tanda kondu kame yu shungen jige kundu kuwa mindu sunge chi sung sungs. Ane dinde shila shawe ki ya namba lenge zu di seshe mewe na ya kyokshe chimba ina dada digi omar wala. Di indu. Oh,
di tawane mewe tawane nanggugu reshe kamyo chungwa songzang ta chojungi ngwene kesang tangla nanggen chogite gyedar daashe sikyongki kubwa nyamdo yewe na madaro naas nganzuke wedu dikshile tsigu chewe nambe tawane chewe imato de kundiun tang pyoge gyedarla tsigu mewe nambe tawane tawarane meeshe seshe shwe nge zole kendo chetu laus tochena ane tanda chik shwe la chiwatangwe kenzamla tuji si 고랑 공어 시경기 가르 톱체네 까만이 가르 숭고에는 숭로 나스네 요래 톱다 니인디 숭주로 나 자와라네 간조 계수에 만나로 나스 미망조 배구슈에 아니 라버도 고랑이 까만이 나라 간데 숭고여베이나 티와들 렌직마시 티와직마시 마다로 나스 가진 슈베이나 고 미망고로 고가브라야체도레 티와직마시 마다로 나스 배구슈에 뒤조 망부슈 모가토네 티와 갸르땅로 나스슈에 투제나 벌데스존초 로사 la samritesh le shwei padesu jo cho pejena ngoshingi re nyama ni dong kure chure jila tibet festival kanet tiger la thengma thu go lai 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 lo to chana a thudi jab jo thachi du shume de ni a mixe gi dikap de la gara chobo de ni dewa ye khashe gi de ne sumu do lo san singla thogi mares khajin la khora khambares yuzan jaja manga yores jaga na ye lo chu ju geja de ne sawa ni ne mashes thengsa thangma lo jo yores gen sha ji gen ara thopyo de ne yi lo sa tsenge la thopyo res lan te kap lo thop so ta tha ji di lo chi dan chuo mang bo de ne ching ma shi pi chuo me wa son za chuo ji pi chuo ga chi xue yi mi ma na da su su chuo na lo le pe ma si ga nge chim bu chi du di thola thari se wo ju so na xue yi chuo di di da de wa yi tung gon ji pa nyan chi ba da de wa yi ka ma ni ni tu zu re ka ma ni ni tu zu re son ju ra na ku chi Suranao. Tungon ju parjan chie tu kola chudu sozo pemba tsiri lagi chik sungu du losa singla kasha tohne sera tsanyi naso dunzo niga tadash digimi du di paru la gyaurum chegi kalubda dunzo tsawa nini ti manawa tohne chushi khandu sawa digi chushi khandu sawa digi ten shugi tungon ju indola dewa yoda mechik thari sewo shioji sungro naso chungnani losa singla na jike ni sungro naso ani nga zu ngara da uchasha da 나란도 오차샤나 지디스도 뱀마스리라라 타주도 아니 마위인바 켈리긴스 기시디 지디스도 뱀마스리라 경진시에나 나 쿠란 마위인바데 켈리긴스 디메나 마투 미만바루다 조고나로 뱀마스강에 좀 튀기도 쉬에 아니 아까마 세컨 추루 슬라샤 세컨 추루 나가 카리슈엔스나 지당아라 뉴욕나라 타주도 자전전달라 도난징아지 둔룰하다 뉴욕라 페딜라 아릴기 아릴라 레딜라 로서생글라기 잠냐 이기테 나르손 졸로범 슈 나래 당에 두고 짓고 내게 당기 세우시다 쉬이 섬스 당기 깨도 쉬기인다 다 남부소 다름살라기 도대 초과 스네레 추주군도 스네레 땡슈 스네레 가레 다다치 쓰기 여배 있네 양 가샤 토네 디간라 태주 치에 맨스 대화 치에 mēs chī tāngī shūbīn tāndē dāna shūbīn lāngu kānsana kāshā tōne tēshū pūyā kōne yā shūshāwa mē mā sūshāwa mēs chī jīng yīgitā yāngyō kārdu sēvū shūyā dīyī chī shūyā lāngu tūchana āni tā kīnā tīvā lāngsā yīnzā dī shūgū gōrvā tāndā kānsā Ani tundul hada lala, ani sikyongi gyabnye yigite shi visa rawa re, marawa re, shi shi. Yang oma di kame mamushita chungu re. Di kame ma re. Shungde chobakha, dengozu yage shungde unzin chebe chobakha yo re. Uzan choba ine re, su ine chobakha yo re. Chobakha gi gyune, chige le pegi yo na. Dili tuanjue ne shungzab la ngoto yigin nanguwa. Di yunduyo kab la tuanjul thadar ari la khaa yungwe kab la Dili tuanjue ne ngoto yigin nangya di khaa shunu ki diyo kab la tuanji yin zan ani chokwa thangma la ngoto yigin nang zan chisung chiche nang shabari mado Kona la sikyo ni yigitang shabata ngutu yigitang yo ma re che shuan tu che na.
산데 신경초 트레스틀레 쉐잉 다시 다디다기 쉐그여와 나래 트리디 던침부 인삼제 쉐잉 가지스는 지조나라 벽이 지면디 개침부 인스 카점 쉐디 지디다 준노 니케 통고민도 비조가 라가마차나 제케 메자 딜레 학바 다람살레 뇨요산에디 개침부 지톤데 단다게 공글하기 산에디간 미츠차여레 주규레 개세주 매비네 겐공글하게 단다보도 차레 뇨요나로레 뻬마시 개침부 게민도 제베 땅야디 뻬마시 야고치 주여베딜 개견주 통네 쿠란 랑자 주 폐도야간 광시 유나 메나스 디다 송배 디상 학상 쟁기 쉰기 망고질 오늘 초가 출신 매배 터네 벽을 된다로 삼아다니 수수기 다 하소래 오마다랑 제기 다초 가르이네 개발 개요 말에 된지간 삼바지간 조대니 지인부 차은 오늘 콘솔라 삽종대 가르제 구구 유메디 토르 삼다 유나메나 생부도 납중어 구 콘당 납중어 구 제표 남타 경미 나로기 내든 토라 롭중 장추부치 게한라 롭중 지난 구구도 배차 샤빈 뉴나스 도바 콜리지 망고치 나로라 자나네 용베 라트 망고치기 튼딘도 칸네 내주 셰야 망고치 유든 안주 쉰게 망고치기 수술 학삼다 지 여비 인비네 피세 셰서레도 셰마토베카도라 아니 나랑은 근데 고두 삼벌 로판고 이거 디가라 아니 삽중제야다 롭중제야디 갸시르 땅토고 유나메나 섬지 슈위 아니 나랑 다리 미만 큐무치게 망소람로 간라 직디가 란체 셰토부디라 고거 야부치다 망소 양탑지 조토부지 통고도 아니 도지 체슈에 단다 the project development ye ki ja di things up shugi tambo kungla chu sidre kungla nga ngo singe yi nga zu lomang bo dividend de yi khona la kandina da lobsan singe nguma ran ne ngo sing ba yi chi sigre ine phemi dik su gi dikshila tenje khala leje tang ba ina tenje tambo ko we kap la lo shi ko gre Leji imbe ine ya nganzu kuyure kuna loshi pardo shuchuwore. Tunchi shuya di pargyan chiye di ta mikse shivuji ina mado lo tuk je la tunchi lensam shane an pa lo gogore. Tuzi daran. Loshi je la lo chik pargyan, lo nyi pargyan, lo tuk je la pa lo gogore. Leji imbe ina loshi kuyo sabi shugula lo chik pargyan yore lo nga la pa lo gogore. Di song sa tuan ju ka ga li ji di tuan ju li ji gi di shi na la. Di se wu shi ta ya ri. Tuan ju yi na lo tuk, li ji yi na lo nga. Ta kung ka la, kuna li ji kung du yun du yu ka bu la, kuna lo shi cham le bu ri. Lo shi cham le du yu ka ra nga ra ngo shi, ta da ringi shu shi na di gu du, kuna gi nang ming ne dang da mang bu tsi gu du. Di che kuna la lo chik par gyan chi bu ri. Lo nga. Longa jela kora nerim parre, tumba ke nerim parre, sungdungre dingwel. Tumba nerim parde kora namju dodan cheba ina tunju leje che nerim parna. Sane dela nerim yomare, sungdung nerim yom, tumba nerim yomare. Pa logo kwa namju chena. Ine ya kungala la mikse ran cheche kora sungdung ne tumba nerim parre, longa changsare. Ine ya lotuk parjan chebre. Tumba ke nerim parre, 단도 로직님의 제체 로툭 파리안 시에 다 로툭 제라 튼주 이내야 파리안 시에 매 윤대오 칸라 리시에 토한다 아잔샤 디송상 코란 다람살라 랑자 네베 쳬브레 디레 마도 직베 공갈하게 찰레 낭당 직수 직무스 가이 말에 리시 랑게데 네베 로데고 디레 니베디 당어서 가샤나라 튜디 모무시다 충우레 당어도 치겔 배워 먹으시다 요래 스위스를 배워 요래 벨지엄을 배워 요래 아리를 배워 요래 다 익셨다 된데 용해 요래 산내 랑내 아니 레제 거 투에 두에스 탑시 치고 두 세제 먼저 스위스랜드 라에 튼저 라 레제 고도 세라 쳬브리 아 레제 중에 마라브리 직니스 라브르 대 고도 익시 튕금인도 코나 짜델라 대 익셨다 야 파키스탄에게 익셨 니마 튀나 양어주 대 랑도 디시단 티치 퉁이면도
벨지엄 라인 아주 산에니 라니 레제 주나시 담이야게 쳬브레 타만 제랑은 산에라니 신다 마라 인자 우마 단다 피메페 줌부지여레 코나라 랑자 꿰브레 다 아릴라이 다라레 제디디바 케치무스타르레 다 아릴 이제 용에리 자게 싱에 여레 다 아리랑라 세다 체제 레지 라투구도 베스레 세라 쳬브레 아 고비줌제 망보토 안에 탱탕모 마라브레 탱니바에 마라브레 다 말하자 탄다 두슬하데요레 마도 직베 당보라네 따 아릴 라그메와 하 고유여번나 당보라네 다람살라네 응마라네 땅야 제샤 땅사버레 따이네 산에사도네 유그레스 아릴 미따 베티망고 티니스 여러와 딘 낭로네 응원네라 게이싱에 인지싱에 된데 여도스 제제 세다 택니 쳬버레 택니실 타마델라에 자완이 라요 말스고 말다 나란솔로 고야 차겐 사야 익세 규퉁에 디 마라브 디송자 삼미똥발 하데레 마도 타야 궁글라 칸신 땅 요레 요마르세 디 가샨 탄다 쳇십 쳇데 쳇심바레 땅 아주 탄데 돔데 카레 갸르스나 다리네 다 게이 데투바 라이 카고스타 레샤스 디 응즈 타 쳇사 다 가샨네 궁글라 란자 땅기 인도 야 담살란 레제 땅기 인도 디 응즈 까두 탄다 도다 도심바레 디엔 케만나로나 쳇지 쉐이마도 야쿵글랑아 뇌 신규 카즈가 코란 투비 코나탄다 잡샤카보 글렌데 소주나라 코나깡 게난체 아니 꿰샤요레 시슈엠 드림이톤에 베베 쉔게 나라 아니 깨지 신게 딩자가 랑투니 용야 체도 체동안에 진드주와 룹투 룹더 숨소니 여바나네 룹투 쭈쭈쭈쭈 용로치스 제체가 쭈기 니마 게기 삽존테고 진주와 된가래 진주와 쭉지 담들로선 담고 체리도게 지도선 담고 디디오갑라 니마 게나나 캐란조 고티 챵워타 깨제 셰단 된데 레스체체 나라라 탱숨 칭체 룹두란조 삽존티고요 깨제 셰단 연진이 띠나무스 디 니테나 시나데 디게 상마 요래 디 인치비지 고고도 간조 미 야랍 상주 냠중 야고레데 니 지조나 퇴니 최고고도 냉법 냄베톤 퇴토 고고도 셰데라 간조 정다 Lobter like Tigio, Tolop Dongi look to Digo, Lobter Chimo Dongi like John the Tinny, Brother Doshin by Yichi Shway. The Diddy Debetone, Peggy Demi Keshimustare, Kazin Toso de Sunsha, Peggy Demi Ganzu, Peggy Shimilitin, Sojun Jures, Sojun di Toshe in a Sojun in a Hakwa, Maricansana Tanso, me, Nisachi, Mamushu Chade, Yures, is the Sunsha. I did the Niram Ares Shway. Peggy Demi Litin Sojun Yore. Dinala, Nija, Kashane, Mini Sum Yapare, Pargo de Shemekai Mare, Manzu Lodar is Task Force, the Lore Tengre, Sogor, Dinala, Shize Minishus Yore, Inea, the Temangoman Jobgaz Yore, Inea, Mini Sum Pigeon Sheets, Namjundin Peggy Mindu, Peggy Manzata, Peggy Man Shabja Tongba Shavale, the Penny Nisum Sneve Yashavaina, Manzu Tendala, Mitchopke, Gogu Yena, Chopke, Paga Yunche, Kaduna, Yuva Chenas, Cheche, Mimangu Tangshab, Chick did it. Inea, Ta, Tongjin, Cheche, Dis Hakdu Chigin, did it Sungsha. Ta Diton did it, that's also King Wardi. Pigeon, Shimig, Ledin Sojun, the Lore Tengre, Sogor. Ya, Hakdu Sogor, Hakdu Nala Kar Sogorsana, Guge Tunchi Pegor, Manche Tengam Pegor. 아, 참삼 삼두르무지에 피그래. 태웬 튠지에 피그래. 유럽 튠지에 계산 견절라 피그래. 시종짜라. 참삼 치디깔레 여바 매바. 야, 벽에 레벨 레든 속주래. 니슈 창원 말았다. 흥아 두고 여바. 석두지에 최고래. 니주 개심보를 죽나. 야, 석두 신다 가르소고를쓰나. 다람살라 여바에 벽에 심해 레든 속주기 틈이. 파게일라 폐지에 죽단주여래. 코란도 창마 좀치에 잡샤까워 딘데. 예수님께서는 야나 냠고 타미 타미나에 비가나 쉬게 세우셔야 공사초 당 공사초 구석인 것 가면은 이제 세우셔야 이 송사 가샤 이 번에 사고 세다 용다 다시 열었으나 뭐만 이래야 공사초
조구석당 연안구석당감의 주요에 마오베 이내냐 공사조구석당 연안중구석당감의 남부에스 안수 랑조 대나비어나시 바가라 이스 이주샤 디비뇨관 구석구에다 엄마고 거주구에다 엄마고 이게 공사조구에 둔안한고 대나인한고 다대인한고 마오바당을 공사조구에 소요 Tujisi ke jamanaro na tujisi. Suna da lawan suna da. Mike taro na. Na kama chigi angya theba pigi kama chino. Tengke kongo chik su nang su rito gini su chik lama seta la de yore ngana geto cha cha wane rito lama seta la pe tunta liya kejul chi ngana choku chi chuzu nis langa liya tangi kura mota tangi tanga dina shi ngazu mi tsangme kale geor din de ari do cha cha wane ari sinzen shangen chiki bin ladin dawu chiki ta bin ladin le duga chiki yunge tunge kala kinge duzu bin ladin dawu chiki sinzen shangen chiki liya tora tanga wane ari le yosho tope da halam halam mewa dawu chiki sinzen shani legun chiki leje chiki lega te kakure Leje teh pasan, ada semua lagu di jablo leh, taksi tanya lagi, duduk ni susu yang siwal, tangi. Tujuh na, sungguh kau mandor na, tujuh na. Lare, tanda je, kurang ki, tiwa, kasih na, sungguh, lensu syawat je. Cizo na la, dapsi, dogo dun di, doling macun sang. Dapsin dugo re sedela mithi shutu samare sheshuen khana sana khana sana dapsin di khane dugo re sana
답싱 도야기 까메 랑바이나 안 답싱 두고래 아니 그냥 가르수스나 광서초 대배토안에 단대시야 디게 아유나 세세 광서초 대배토안에 당구시행에 안 말았다 광서초안에 통고원제 신이 송바디 말에 승에 안 말았다 세랑네 광서초 통고원제 파견 제야디 맨주치도 이 송사비 죽을라 니요라 난 니꼬니 차상 신기유에스 제체 송상 다 지소날 답신 테이블 니 송상 가샤니 세셰 나야 디 가샤 시대오건 롭산생이 주고 말하다 깔린 뒤 끝중 예배 토하네 깔린 상마 캠에 토하네 깔린 겜박이 겜쿠르 캠에 토하네 세다 낭샤오치르디 가서는 지존 덥싱태기 여자 다음은 신 삼두르 무치에 세제 외둘러 탄당이 세야디 그냥 당겨대 슈두와 센스와 삼두르 무치에기 퇴소 촉소 나와 깔린 티반낭시 지조 링자고 여샤유디 몰로태의 냥가 두싱에 촉소 숨을 송사 다 타당한테 대신 만약 가면 다 삼두름치에 내 송샤바 디 랍치행기 지티바 나이 지구여 채동 지구여 왜 캔구여 땅아 공개라도 제거되어 갑라 안 예자 삼두름치 제송 삼두름치 디 송소 담비 갑라 디 송소 제칭 얘기 세시 쉬어야 되리 다 되게 드립에 토네 오마가 니동 죽지 라웨 갑라 이네야 견주칭의 총수 나래 니 아굴라 되게 뚱에 대해서 지지 니 아굴라 지에메 니 아시안 되게 뚱에 대해서 지지 나는 아시안 지규 코나미나 르가 도제사 회슝 레제 로 니사단 제제 단다가 송세 감복이 구 베베 딕수네 낭샤 조기 시슈버지 차데르 메 되게 더 데베메바 데캬 세달라마 곤소 세달라마 라칸디난다 나 낭미레 되게 데바이 요마레 시체 세달라마게 송그레 말랑오싱게 청메 송그레 캬 투데체 나오 마레 시슈아일라레 디기 민도 시체 오고 제야디 달라 마르다 직동 급제 급죽 겁게로 니동 게로 다나 공수초 브랜다이스 유니버스 폐백갑라 이내야 되게 제단 뭐 고거 칭에 요여 보스턴데 킹고 그러나서 나 뒤는 칭시 켄도 너르다 시시 죽으라다 땅에 데 보스턴데 미만도 그러나서 근데 난다 럽산 생게 뒤는 퇴체 고거 체여로 체마스 마세 내가 빵다요. 내 뒤에 딜리 유배값랑아 톨롭 유배값네. 공수처다 표미 직수를 표시용랑 오고 칭에 여나 태외 표소 레궁 쯔베. 개미 쇼기 뇌가 참게 쯔베. 개미 그 뱀보 컨디시 바이네야 딜리 레배값라. 뒤에 퇴시 개미 쇼접 뒤에 칭 표소 레궁 쯔. 라고 주시. 정관난 칭지 이제 토체 제등의지 이송상 되게 제당 못 설라 누구의 치기 위해봐 디 최소네 부주체셔베 대나라 인베 이내야 시경이 가와 되게 제당 발 누구의 체열의 체제 최소기 부주체셔베 대나 그 샤바드 세로나 체지 슈엔 투제나 아 베메마 아 반데 시준 소라 로사베 섬디다 테스트레 슈엔 당예 티워디 디잉게 가자 캐나다 소소 뱀바실라 버게 페디 아
shenge chigi chosbe masala jabjo manyan je chigi ani che thiwa dabu ki daman ra ji cheso an ta di shedu kabla an quran la seshe che che do chosbe masala gi gugop chin nang so an nang che dine che quran pa do len do ji yosha di shi song gi nga da nga da khansa dine gi a tanda si jong la jabjo nam ho tu nge dire khansa mangbu yore an dige la ani chigi surdu mixe gi an theje do len na gugop chi ra gre ra ma re di shwein do kaung sa sa nga thangi de modern amma le ngo le khesa wichat la den de shegi is thiba den de ko go re singe yo re segu du de tharan le su thiba de la re ta di kya zo sur le tu zo gu yo na nga sang sang sung go re nga thring gon da thang shu ban na she re alabama la doya ticket to sa re texas da alabama parula tu zo tu che delle de di songza mati senanda delle de yoreshe di songza thandi cha la nga di chawai na tsu dumba bangin hem mage alabama jogo gwar sanyi shoge tolob le kiji she go gwar mi tuya dige chama suye sabare ta di songza nga maa dogo gwar ta yankyar du tuzo gogu du na nga toronto duguye rabala an kheran sama suye ne toronto le ya pero na dile tuzo gogu du na nga tari nishu la Toronto la ye nisa chig la Zurich la ye namaz petuna perona pemaduna taga gyuje tiwa khatsu ye ba ne chajan tangro na ani nge yinga ni ga thon le ya chowa che shwen tu chana mashide nga ta khaso gre ye ta gi shwen na shide ta lo shide chega miman dul ching che shija lobda gensong khan chide chowa yongzol char che tiwa ran le ya che de de 단도 티베 유에베 있는 인대잉의 가벵원의 슈초 시슈엔 두체나 아 반대세 좀 줘라야 삼리 다시들이 슈야당 드린다 아 그제 나녀에게 조종라야 닝타번에 두지치 슈야제 아 미마자마 남시 정모들이야 펴발라야 닝타번에 두지치 슈야인 아니 아 내게 주어디 가린 슈베이나 지당게 아, 저와디 답글린 다 리디오 프레시아다 아니 창매토네 알 짱마차 차송 쉐인 아 딜라 저 저스케 민도 당하랑 저와 가리 슈바이나 아 단다 아 칼로레 아 소도 저기 아니 여긴 아 저조 낭로를 야스 이용게 아니 와 가수레 마미 아 가수레 다 아 까메나야 이네레 가리네 딜리아 강고기 딘데기 유에 까메지 두 아니 지당기 전에 쉐베이나 시중라 강 소소랑라야 아니 왕자 강 요와지 소소 비주 땅에 라기 요베 이나 메나 원디 도와줘야 도체나 다카 튜디라 레니즈 요레 세쉬에데 초치네 시종 세대오가라 고 왕침부터 보셔 명즈부터 보셔레 데네 케생에 파게 잡녀실 쉬베 더 시종 Tsen zikushita, legungde kechimushita re de Topdanda kala thoni imba ina majen susu lago re Tsen yuen susu lago go re Ani White House la vegetable garden da kuk sumda dinde che yo mara nga la de Nepali laga chinge jo Kurang po nge te de go re si Tuge shita shita kan yo mara si shuwa ye Nibu di sikyong la Khazunguma nga ni yo le de shuwa ye magazine ji nyo go yo ba ine ya nge ka de shu da shu wo ta nga ni dong ju ji chin da ge bi ce ge tan bi phu sa ba shu la ni nga ni men ni je le ge dong ye dam le su ani si jo ng kha la kha re go yo ba ine tyung gyu ja ya ngan ju ge re su ja gi is kha re go go ye ne sung ro na ngan ju pa kho ra chi gi sa ge pe ya go du sam su a chi lo la kha zo ga ga chak ba da mang chi ga ga magazine re sha su nga namjun the time magazine logyo an economist lang magazine logyo din ra thu chi ro chi slai in the insa dunan ni sela khar cha so slai im be mare mage tsiga ne tsibagi di yung mare se gu sa a khar che bre tsiba ya ke tang da slai tsiba ya le bre khar che bre slai im be mare mar de lam san de ni nyu chwa yo mare ani samduru mi che tsu be dingwe ka sha da thoso dikshi mangbu shibu so yo re chinda chukji la parge ni parge shuya yo re dipa du gu gu re sa ani lamsa tsingu to yo ma re tsingu to yo re sa la so lan chinda chukji lu gu re ani ma gu ngwa la ma shi ni ta ma shi ti nga si kyo ime ke jar re su ka to na go re sa la
그런 낭에 캐나레사. 다 진짜 죽질 구대요. 상원님도 쉬나 뭐도 레레 쉬초고면도 안 찾아 야 쉬지. 안 오면 쓴거 맹에 쓴거 쉬지. 아니 뒤돼 그렇다. 다 시종 레공라 타임 매거진 이코노미스 뉴 쇼스. 나라 사이잡. 아디님도 레공 같이 구고 상마 쇼스 레게 배 잠이 쉬우지. 직당샵 누나니젤 가르시에스라미. 다디 죄소라 파도래서. 나래. 뉴네라. 아니 다 제절 파도고 여러분의 인지 민지 이코노미스트 타임 매거진 로직 서브스크라이브 쳐봐 로숨 쳐나 공책을 했을래 어 야야서 혼자 로숨 쓰지 파당스 다 눈단이시 가르쳐서는 제절에 티버칠래 도사 가르라고도선 제절에 남긴 우지 조단디 진드 시베 세칙네 진드 숨베 세 숨소직 봐도 레마도 로직 레마도 로숨 요 말이 가르레서 도사 어 다 말해 로숨 공캐어레스 로직체나 공치그레스 슈로나시 양파 균련다 둘레니다 시종 시기 여자 믹세 까드나다 까드낭사브실 양 둔다식실 가르치에스나 다 두스 말해서 땅어도 총강 숨을 깨지 태워레사 공캐슈 간디 여번에 익도는 고레사 다디 야쿵제 벤줄 레고 유제 뉴제 안지간이 뉴니 신이 공개월사 다 구뎀 다 든다니젤 다 공케슈 니 숨라샤 다 디아니 뉴지간 지간 빈줄 레고슈 다 신이 뉴나 디그레사 나 매그진 라디오가 진데 개번 고츠르 진은 니블 라브 나 매그진이다 다왕아 고르스 그래서 시교 왕실로 가서도 시다 캔조 시교 매그진이 뉴얼 드 다왕아스 고르 다 된데 디송사 다람살라 팀더 딕시 할래 야고야. 그래도 야바랬어무도. 그래서 팀더 딕시 유연아. 아니 미치 직 직이 있음 저 왕자 표절 로봇 당기 있으니 여러분 땅사 요 말. 배탐 타셔요. 니 나네 아니 내 집어 남게래. 그냥 라이 땅한테 싸바랬어. 그냥 집어 인지 민지 찍한테 대워다스네. 가진이사. 나라 매일 라시 라 통해주고도 그냥 매일 라면 나 지금 여러 차고 말은 나 로세워 두슬라이. 다니엘로 코나 개영안이 안이 쇼게 인상아 개영안이 도샤게 로스 니샤브지 슈이사이사 티케나 개영안이 쇼야 요 마땅아 시종 레가 마사보도 캔 찌브랑자 데워다스라이 낭아 쳬치가 두게 마 딜리산이 요 마르 캔 데유슈 낭라 니무이 묘라체 마융야 빼야보도 캔아 메 라갸 쳬쇼 캔 데갸 쳬쇼라체 남게 라닝체 개영안이 마슈 마슈지 탄데 찌브랑자 라데 디송자 투데체 나고 마레체 쉬엔 디송자 왕제치 요르바 여부치글라 세계 왕자 여르데네 야 팀더 디시시즌 로고 거래체 쉬엔 이네야 초소 토네 가서 그래 나께지 시야다 디게 토라 아니야 담당낭 샤바든데 가이 메시지 쉬엔 가스네야 저조기 땅진나야 디 콩고아레 마시교지 신데 여네야 초소네 딱 마시스 라바이나 디 꾸아 인상아 겐키고 거어바 디송상아야 딕수다 초바다 딕시도단 제베 토네 초조 토네 그런 그 꾸안 표제 당시하고 딜라 말라케제 시 마추야기 담다 시샤오 문진 지금에 꾸안 유샤베 시송 더베 인자 안 그런 그 까면 난 공예를 난 그래 아니야 말라 인베 이네야 가즈 아니 최소는 쉬야 유베 이네야 단도 지디다 아니 가서 깔레 현다 마다와 시경 테스 믹스 난 그래 단다보는 난 대유 단도도 담다 시체 만한 것인데 주 매스 제주엔 두제나 아 두제나 단다데 미만의 지와 타마니 엔 지와 타마니다 엔 단다 자지 유니 지와 직 지와 숨 엔 지와 숨디 튀튀튀 땅 요로지 담봉이라 미만기 지와니 드네 자제 지와 직 가인스나 공오시 경조 지정아발라 남단바 페토바 지구도 엔 드네 드리 셀라 답데 자디 슈여레 남바조 디트니 셀라 춘 페로난 슈여 두제나 아, 당부들아야 반대 세균 조다 한들인데 아 미마 망부슈치에 아 독재 세균 나샤 안난게 참말아야 아니 지조기 고도 그 유용하게 치대 세균 나발아야 참말아게 닝타관에 주체다 한 세균 조라야 고셔브님에 떠나야 참드슈유 드링한데 아 세균라야 견주 제와다 수사 제외기도 내든데 용샤 개매 나라인 날에 남샤 코외 균도
부집에 자동게 돈달라 내가 제된 게지 인천 쉬야 이티 세우제 뒤지 쉬야 되다 한 단다디 내게 제바디 갈 쉬야 이 쉬위나 다 단다 통과 원진게 치장 되고라야 야 메마조야 한다 디 야고지 세로나 된지 까메디 딱다지 트마송 전 쉬야 이 시디 간에 차 유메디야 내 세제 쉬위 인천 쉬야 이 아, 당구대래야, 까메대야, 동가원지, 치장그 꼬대, 간에, 까메대, 추위래, 쉬위이나, 아, 지도를 행가, 나라야, 안에, 대화, 틀린기, 까봐야, 최대한 까는기, 아, 대화, 남바, 아, 까는 남바다, 지체, 아, 예동중에게, 진대 개배에게, 제 숨주 소직인 가라야, 안에, 야게, 아, 되게, 아, 밴드, 아, 시종다, 안 최대한 까는, 아네 디네야게 아 디송 갈레 남바송게 사르고 세라 남바체 디제라 딩사 니드 아네 가샤게 송데 시송게 토네 디게라야게 아네 디게 아 라마투베게 야게 네단지 차데게 유드 지도 덥싱 도야디 나랑게 섬주 전에 디네지 차데게 두스 디나라야 텐데게 가샤게 시즈인지 메로 삼베게 나라라 토바다 남도 디네지 샤데게 두스 아 니데네 니데네 가리 쉬야 인 쉬비 이미 이나야게 아니 사르고 셋 안다 까마 까마찍지 피로나 까마찍지 에디 까마찍노 쭉투와 나로나 토제나 짜르도 남발라 아니 가르스나야게 등산 사르고 셋라 디나라야 안딘지 자외에 밴딩 세종게 딘지 세션 나서 이미 내려야게 안에 동아원딩에게 대직 소중 내야게 밴딩 세종 당 최대 간례 대송 간례 남아숨 차대요래 안 가생야게 다코나 니니다 폐독 매외 날에 대송 간례 독재제야 폐마도부터 금진 갈아투베 난제제 디간디 쉬야인 토체나 주원님한테 단단히 못한 땅나로나. 알레 세라 체외값라 대중간에 가진 폐여 말에 순고어베. 레베, 뜻이 인사 레베. 제와. 다 그냥 예측 쉬긴다. 그냥 단단 뒤집 순수와 시제 외도 조대래, 망조 탑단래, 땀주 라완래. 이네 단단 그냥 측직 순수. 내가 시요임신 직원면다. 지요는 게 쉬야들라. 단단 가시아기 시주인난 거래 시 순수와. 근데 송주 요마레 사무도 한스나 간이루 메루 까샤레다 단다보도 광사쇼고 까고고 시송 중에 까샤차레 탱안에 제지 단다보도 까샤 변낭네 까샤 단대 차대요 그 송상 캥하게 탄예 된데 표시했다야 고주베 있나 까샤라 체동당 구샵치야 파샤 미만나라 통주용 드라가 민독세 차이오르 타사니 사니 퇴계퇴계기 다자나라 개미기 차관나라 아니 캐나시에버디 퇴배이나 뜻이 수이 갱키 그래 회배치소 나라 가샤라 근데 쓰고하다세 죄송한 인데이 망조레 외두레 수수수기 외밀레 갑주 최고고아래 이내야 가샤 마테 퇴소 마테 촉소 마테 시교 마테 웬 술팽이래 고수촌에 양색깔롭나야 카레송 열었으나 만수 표미소 진주를 열었다스 만수 직수디 인베이네 샤마 떡뚱 시제 밀룽벌 대열었다스 빠라두스 잡아있나 올라 간 요 말았다스 쇼지 인체지 제일 요 말았다스 고수촌에 까 가서 나야 진주 직수디 나라 최소 열에 가샤 열에 열샤부디 미망기 잡조다 미망기 체동다 미망기 독자직디 나버토니 야캬샤르 마도직베 미마라니 마테야 고츠바이나 상이 가샤라 신다 페그르와 안니즈 다란 하베네 가발레서 그래서 테포 양숨 세베토니 까면나 신도 계신 분들에게 그냥 태가 쉬고요 계속해 근데 캬라데 캬라 미망네 직시에 유도 그냥 당도 라고 유용도 근데 아이나 디 미스 유니버스 기 뷰티 콘테스트인데 말아봐 뭐 디 손상 개인 키베 토네 까면 나 이게 슈스와 나 엄마
깔륜 치바 라메 깝라 깔륜 치바 외민일 칙칙 좀시에 만요 로시드 체가 나라 속졸라 칙칙 좀시에 만요 죄졸라 이내야 칙칙 좀시에 만요 속졸다 나 니빠룰라 외민임에 터네 공주 마트임에 용바 있나 이 세시 시에디 게레 이내야 속졸임에 차네 로시드 체가라 칙치 시험이 단도영아 나발 하교 디나라 칙치 시즈메 속수 임베 찬인가 최동다 구십 찍어요 당연히 티번 나와서 캐나라 담자 시에제 고감 낭만 디 말했어 코란 구와레스 코란 구와는 예 찍어라 마도 찍베 말라 두세째 마수스 게 속수 디그미도 센 디구여 말와 디 도단 돌로레 디 송자다 캐나기 탄다 되게 토네 당하서 동공원지 토네 아 캐나기 티번 나와 디 토닝이 당기 세시 양세 제차외 디기 탄도 다기 매베 있나 쪼쉬쉬 까샤 세시에 가르치고 올수는 디래 공사 초기 시에네 맨주 체도 동공원제 파리장 체부 인스 체체 송원에 동공원제기 두세에 따가라라 맨주 능기여래 다 딜레라 가르고래스 다 동도 들래 다 딜라 야시에 마시에 제외 있나 아니 디 공사쇼 까공 시송 누구 인스템을 잘 까 시엔이 나 용도 역할 다 딜라 디시 신다 야가 친구 인바 있나 아니 가서 가와리 그래스 디 송사 딩케번 나로 나 시슈거든 딜에 투자나 문지 신게 아니 경화로서 생게 줘라야 아니 찬데게 자시데레 시아타 아니 단단디게 놀라 나랑 트와타야 팅하노야 탄 로사스 티실라 나 도바 차선 세사선 세쇼요 아니 아니 다 뜻에 마음지 가데베나 쳇제메도 다 마음발라야 안조 챗 겐와 로조 생게 쵸 단다 아니 범에 쳐가서 도사 찌디 야부 셰다 차노도 틀라야 제세 이라다 나지 쳔부지 나요 쇼요 아니 다다 tada dala ya maom ba tanda de dolin don la ya tande twat na tang ye nyu she ji ane si jola je je me bi na ba kha si ji ge thon ya twat na tang se ta se yin na ya ane le sha ta ya bu che se ki je ba na su tu ji che ane maom ba yin na ga ne se khu ma cha bi ton tanda na na ge na ru na se ne bu ko shu ye tada dala ane Tadi penne, tadi deci nyui zizai, tadi toshu jewi zimai, tadi sheja nubi sozai, tadi lazon drita pebatso seani, tsama logo dosa chidi naro na, si chunga jeju naro na, se shu, tuchena. Si chunga, ane tare losa taptunde de pebatila, tujiche losa tash les. Ane sijon cho jaa cho la kasaka pe tubare ina payu shijaka la mapeo son ta tis chik simbam dos. Ane nge tiwa tangbo de kain suna de la payu ni ba shuu shuge tizo la nami dandre chido shuu chabjo mara ne kange shuu shtegi do di to la gomba shiro sung yu. Lareta tanda de Kuran Sumun Demare, Puyuli Yube, Pimitola, Mixe Gange Yure, and Mixe Nyejata, Sayum Chimbu Yabsavi Sugula, Gangeche, Ditola, Tanyeja Yagane, Ya Jala, Tanya Ditone, Gange Chimbu Shutere, Disonza, Puyuli Yube, Mimantandala, Manzui Tone, Karishogo Yube, Nanzuk Che, Bizun Chede, the Sigon Domato, Kanguji Marta, Tarisha, and Digre Samudu, Sigon Sue, Galion number so. Jana Gunushu Walla, Puishung, Yumachu, Sushai. This was a woman of the Churi Kalu, Dilini, Puy Peche, and Len Karajorasana, Manzu de Migay, Digay, Tangamaris, Migu, Sandurum, Tangamaris, Namutan Levin, Palogres, Cheche, Manzu Seva Shashi Sabre. This was a Nazu Domatur, Mado, and Tandabo de Mado, Mass, Mixing I, Guesses as a Dajiling Inza, Neverlike, Shingu, Puy Kungsa, Doding it in Digi. Asijong imbekabla Nepal chik phayu chik dogo samsam chik khatu ne sam degu semnal la chowa ine ya shukchimo yodengi chi te ine ya neja
시리 갈루 사모 꼬사스 인자 벌유 토나 폐지 용도 하고 말을 제지 야지 나서 펴러지 쉬우래 코나 페투 페차지 아니 사임 야베 걸 꼬레교 차바들 람사 벌유 사관나 된도 와 사임 고급 렌치 안 전주 쇼니 똑담 치에 둔달라 아니 시리 갈루 야 당샤지 차바 람사 된버래 다 디마도 집에 있는 거 중에 퉁진 남바 다 되게 대유 레지든서 배고하래 아니 사임 체도 인베이네 먼저 변주 누르 가가체 고난소 롱이 나야 어린 시군이 가준 남구 여배인의 남규 로단 시아배인의 바위일라 멤버를 야지 쪽섬 쓰고 하래 먼저 단다 고난소 롱이 나야 디 야지 니슈 피우고요 달래 먼저 사야 숨 사야 퉁 라배인의야 먼저 대 벼기 탭스 속과 뉴욕을 여배다 먼저 찰레 냠도 난시 바위일랑 톤달로 벤조 톤 인배인의 롱이 인배인의 망아 예자라 아니 바위 튼주에 막에 다람살라 패대고하라 최동안에 믹스에 갱키고래 이제 유행의 맹에 쏠라 인배인의야 먼저 톤에 강도 지도 차로 난고 레치제 먼저 쉬드 쉬미 디토랑 먼저 베저낭다 남미 치슈엔 투제나 투제나 투제나고 아 타제 줄람기 티와디 나로나 안디는 먼저 주두 인슈엔 투제나 다더기 디워 숨바디 dundu tashi tsangne resha chulga chi gi ngwe ne wemi jeda shigla gyabgyor shukchi je shimba di mangzo yangda shigda tungi yodam maong bar pebi tundi to nyenga shig sigi ayus tuishe lare tatingi e sambala nyegi gergi samzu tandashina yawo yomare samudo gansane ya yegi choba kha digi cheba dig mares laba yimbe ina oda sigyong khora la gabjo mara za ta ya de shegu du sigru ba jison zengi danda na de wedu ma sa ba du gu de wedu cha ba ina wedu gi tim de dig shi ro dan du lu ani ngon zu pe be chizo na la chöga gi tenge chea jyo ro ba dige ga la ngi nga nga sa ma ma wedu cha be jyo la ngi shego ma na sam de danda ya wedu dig shi thone chik dig mi du dig du she ba ina ngon zu ro dan la la ani pe mi dig zu gi lenga 최소 이내에 외둘 행가 이내 가래 나와 이내야 딜라 미 뒤라 동동이 가샤 차고 여자 아니 코란도 첩체진 아주 쉬되고 그래 그래서 외두 딕시도네 미투 메네야 아니 아주 기타 동마 대용되어 갑라 아니 단대 샬라 아니 그 잡교 넘버 안 토네 쉬되고 그래 다음에 시 초박하기 시제 망조 조단데 초박수 외미술에 잡교 체베 있는 톱단 차상 요래 이내 최각이 탱겐디 양가지고를 당기 쉬버난 시대 먼저 지조나 최각이 탱겐 축체로 체로 친구 인배이나 아니 마음벌은 양가지고 시다래 나 아주 의상이 칸바이 암도이 있어봐 아니 디 생고라 체험 직동급제 두조래다니 체제 단다보도 군대깔로 당하나요 최각이 생고 지주 여마르다 배다 뱀이 쪼 체제 먼저 찰렌난 고래 체제 깔로 쉬우치배래 그래서 이 회사의 쉬베 나타부 인베이나 단 지조나라 교시부 칭사래 당어도 최가 지 탱게치에 두주치도 요 말해 배나 공수처원에 먼저 배버 낭바 인베이네 드럽 니세비지 낭바 채워왔다 체리 쓰고래 출루카신다 기 토니 인베 롭소 랭고래 송원난시 먼저 인베이네 배베이네 드럽 니세지 배버 채워라 최가 이에메 출루 르메 포모 단염 산조 닝조 치계용의 배바 야가요 배바 상마 진염신 로고래 마도 지구 최각 탱겐 제체 나 의상 나 암도 나 캄바스 라베이나 마오발랑 얘는 양아 지구시라 통우도 예배디 슈베 마시니 응어에 내당 가르쳐대어서는 센조나랑 아주 시자다 댄자롭다 칼롭존 지교 인상 아주 대사브레 부모 가로지 투바이나 북 가보지 투바이나 창세 계기로 모두 취하겠다고 말어와 그래서 아주 최가 날라 암도 캄바 창세 겨워 캄바가 의상 창세 겨워 의상게 캄바 창세 겨지 대대대요. 그래서 이게 계속 쉬 나라 산다 의상이래, 그봐. 땅아 부모 지열에 땅아 이 최가 시 대회이나 부모게 믿디 아니 초직 차로 그러와 대 부모 캐나 믿디 빨라 초래다 믿 산다 대 암라 초래다 라고 직 시에다 최가 탱기신 대사요 말어와. 땅아 이제 요새 부모들 가르스나 배부래. 모랄랍제 갸이데 벼치바 싸도 된다 내가 체셔라 깔레 갸셔라 콘서 쇼 까고 시중 도셔라 시시 먼저랍제 갸고 와라 디나네 다디 티브 타마 인자 당기 디슈엘라 먼저 도스 직디 고레세 다 쓰고 말다 창가 토네 시다 갸나 멤버 태금 직단 사야 숨결에
탐유미리 사이 야외에서 고래 결이랑 한 미리랑 태금직도 사이 얘기래 배배 멤버 사이 두그래 야자 권나 가져래 배배 멤버 야자 채가래 결이 야자 급주 고구도 채가래 당할 유나 가져래 배배 레알라 예미 야자 급주 고구였다 다 배배 찍이 예미 야자 급주 고구 갑대 자오다 당할 노트 찍이 고대 고면도 왜 다 배는 게 배미 다 진주는 게 배미 멤버로 쓰이다 별 사야 두고요. 진주를 뭉치기도 채가요. 야자 거나 가져래. 먼저 진주를 야자니도 채가래. 별로 왜 뱀이 야자 굽죽 굽두인데 채가래. 야자 굽죽 굽두인데 채가 깡에 녹수 올라 용채. 랑루 메세 땅채. 쯔채 쯔간 도채. 늑어서 연구할. 딱 군속에 진주 뱀이 좀 가르치고도 야자니도 채가 가르치살에 지대요. 난서 예전이의 체가 파텐, 초텐, 예전이의 체가 둠부 체가 땅, 둠부 체가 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 땅은 예전 찍은 누구 전통을 말해봐. 전통을 왜? 전통을 말해봐. 그래서 예전이의 체가 너도 찍을 체월 마도 찍배 아니 나 위자에 나 캄바에 나 암도에 나 뉴욕에 나 미니소타에 나 다람살라에 랍스 대사고라 매봐. 예미 예무쇼으로 예전이의 체가 따다스. 화나서 낭참금 말했어. 깨져시단 따다스. 스그로와. 개전이의 체가 독마디고 이나 아니 무슨 개미를 누가 간댔을 때 인바 진주얼의 유협에 개전이의 체가 인사 진주얼의 유협에 뱀이 레일라 개미 가수 차고 우리 킹구 유협에 당기 별라 유협에 뱀이 레일라 개미 개도 급주 고구 차서 와 진주얼의 유협에 뱀이 레일라 개미 똥다 개개요 다 뱀이 치기 똥다 개 갑대 자가 도울 파 갑대 자라 난구 나라 최가 나 최규 직시에 대대와 있나 다 가발렸어 똥다게 파게 대대였다 똥다게 아주 대 강부치나 구대 갑대 자가 쇼스 라바 있네 미치기 똥다게 갑대 자오르다 당가서 똑같이 찍기 마치나 가르쳐서래 광서쇼 까공 시송 최가 탱게 마치했어도 난규 요말해 의상이 간바이 암동이 가르쳐서 배부 찍버려야 말해 왜 지송상 다고 외두고 조단에 시세 수수수수 의미를 쳐 난고고 열어대 쳐 나야디 아니 코란 의미디기 시주 가르도 채식 가르도 마음바 채식 가르도 내베기 아니 가서 그래 아 차례 가르나도 되게 차상 시세 아니 예지에 매베 토네 집어짜되는 펜사대 삼베 토네 왜 펜시 잡주 제외 있나 술을 토바 있네야 자원람도 더버 쇼스 제체 나도 상만 멜람 잡지 잡주 제래 근데 손상에 타 타말 쉬야라 디인다 가사 나도 균주직 요서래 균주 세월 미만나 아니 냠뇽 요다 메스야 저러와 냠뇽여다 메시지 라오 가셔 루니슈 냠뇽여 숨주여 십주여 시경 냠뇽세야 저르바 이네 창말 쉬야라 탈레 위두디 가르스나 시경 샵자기 위두레다 시경 샵자기 딜라 시경 롭산 싱게 냠뇽 체셔레 치슈아이 디송산 니동 쭉지 로라 미만네 롭산 싱겔라 드람살라 냠뇨 맹에 까샤 냠뇨 맹에 라바 뱀비 디그수 레가 체 만뇽에 찍라 나무수 이제 르게 셰셰 게나레 아 로시드 체가 된가르게 후르다 바르다 깔레 갸요 콩서 초에베네 투 또여바 로 데부차 셰셰 까나야기 샤브지 슈여 삼도르무치 임베 이네야 틱절라에 시야지 잡지 쉬여 가와칭와이네 미망기이네 잡지 양사전낭수 다 로시드 체가 시종 냠용용에 롭산 쓰게 마도 요 말이다 시종 냠용용에 롭산 쓰게 마도 요 말이야 다 냠용용에 냠용용에 레가드머순의 지체 게지톤의 대바샤 롱의 잡조라통에 성규 길람칸의 퇴통에 그러봐 야갈래 대화 야고샤 변할 비밀라 인베이네 수대시 시나이네 땅치 로산 승기 오 시구도 디기 깔려내 차로 남바 서고 오 시구도 시 두스대 윤대로 갈랐다 따담마수네 육쇼쇼 보쇼쇼
샬라다 마순에 사쇼쇼 아니 사싱에 준통에 도통에 딜라 나무소 베쇼 루바이나 로함치에 용마레 제시야 제시 아니 단다 바로도 가와싱바 이네야 미망네 할 레베 답변한 것도 나 샘디치 가르메스나 시자레 사자 춘주직레 메네야 칭웨이나 범위 외부도 좀 그래서 뭔가 이제 나 헬리팩스 도베이 봐봐라 아니 그래서 나 밖에 총도 침부지래 막 시에든지 아니 그래서 별별 일래지 만주 미망지요 깔롭나로 나서 아니 나 칭웨이 봐야 나 쪽에서 데스 두 대운데 화라 아니 그래서 남주인의 헬리팩스 별별 쪽섬이어서 직도론도 칭수 중위대 좀이요 다른 시교원에 나주 깔롭 남자 나로 나서 대다 대신 제제 다 시자 칭웨이네 롭도 칭웨이네 가와 칭웨이네 미망 두좀라 다 용되어 가라 다 원내라 나랑 미망기 시교인 삼고도 미마랑 잡조 제제 니동 죽지 로라 나라 겐테소 네 제샤버디 탈라팀뷰 디고 어서데 디송사 미만네 잡조 숙심부시다 난게도 아니 추발라 천당공부 연애야 부베 초간즈나 천당공부 용의 마을을 두고 정구위원회 때에서 마을을 동해서 지구도 디송사 알레게 때 시교라 도난싱의 갑조싱의 갈랑한섬 윤구여사의 삼벼톤에 나이네야 니똥 죽지 로기 심슈다 닝도다 댕쇠 여반 난시 탄대이네여 니똥 주두 젤라 예배네 표 치바 사대 된다라 표 난기 표미기 원대 두야 공수초가 까공 시중 협지 쉬야라 태좀 싸니 매 더디 앙산유 셰셰 두잖아 두잖아 아 던다데 티와 티랭기 당진난게 아 조조 공갈티레라 초다 아니 나랑저데 귤레 차바딘즈라 코나니게 항상에게 당진 야고나스 데라 아니 닝타반 투셰 쉐이 학바르토 아 공원시경 쇼네야 아니 랜데브도 창마 항상에게 세우나스 안 창마라 세우차베레와 요요라니 쉐이 안 탄다 데 테갈 양신 토라 테갈 양신 토라 시난게 아니 창가게 체디 직지 투도 니야 니슈 탐바도 송고도 대체대 자말 상말 캠바이 나바나라 쉐 다탐다데 반데 시존 초라 아니 당란 갑교 촉베 소중기 귤레 청왕라네 투제체 죽돔 숭셰 난규 청왕라 주기 나오나 아 다링 시존 의두 레림 던제베기 아니 아 자고딜라 페베기 겸네 긴두이나 봐 지금도 당체 아니 통마들라 아 니 시종 만주 시종 최가슴 직도 집에 베릭빈대 시종 다대 시종 마음배 시종 바딘 개왕 로산스기 초라 아니 산에 디가르네베기 베릭빈다 용기 찹슈제 직당 아니 산에 디기 당랑 구릭 소중 상매 찹슈제네 아니 다른 궁에 제메 토라 먼저 리드윈 템바 시송 디가 십육 양보들라네 닝 타번 투치다 아니 제다 슈피에 대단 잡지 다른데 아니 군주는 집중 남배 중첩 수반 남바 별이 지든 초배 소수 균례 남바 산에 별이 순례기 소수 균례 남바 산에 비매길 아니 소수 집에 균례 남바 도감 추식 강조기 소수 집에 균례 남바 신야 초기 가기 소수 남바당 아니 종미용 아니 대단 잡지 별이 빈다 창마라 안 다른데 아 그래서 다 남시다 간시토네
제가 유연아야 아니 주주 유령부 시당한데 치도 펴봤더라 아니 우리 소중기 의원에 님 답은 주제 수행이 니 제라 안 다링디 레림디 아니 차주보당 즉 야부용의 치도 아니 튼주 난게 대 강화점유 안딩에 마 직서시 시주보세 안디 당공 채널 당 아니 딩차다 강식토로 고리 난게 아니 튼주 난게 제 디난시 칩주 토라 튼주 난게 소제 년통 아니 태가 경신 난게 토라 아니 기신 난게 다 튼주 난게 제 자기 토 튼주 난게 믹스기 빨바 넘바다 장다 토로 튼주 난게 제 딘디 춘제기 아니 다시 쉬베 잡든 난게 도가와 넘바 수제 데시 당 셀라키 토라 믹스 계신 난게 마제 프리벤줄라 쯔베기 아니 차로 넘바 차상체 디나신 당랑 구송와 넘바 창마라 아니 다른 시종 겹줄 소베 소중기 은혜 아니 닝 답은 두지 쉬어이 아니 예 레왈라 다른 공시종 초 아니 산에 디가 피해제 아니 산에 디다타 의도기 티 가서래 아 디라다 쯔베게 아니 레규지 찾아우 도다 조심베 강들라 아니 가서래 독시 망부지 아니 자자다 가사갈들에 가서 지기여대 와서 가서 통교여래 아니 디토라다 드링 공초네 세시 잠아 쉬부지 나서 삼베게 나라서와들 주소 매만 남아서 다란 공을 얘기를 했습니다. 안 디토라 안 된다. 우리 소중기면에 믹세 아니 공수 좀 쳐라. 님 답은 두시 쉬어이. 다란이 안 다른 게 다가서래. 주동 다란 쉬이 두제나. 당 아주 단다데 제림디 죽주에이. 아 단다 시경데마 시경초마 추교나 베제라. 안 생겨서데네 군주 네 고츠네 친한 샬라 남기 남기 안치롤 페로나 아니 싱 싱메베 토네 나로 나라니 베기 쉐이 다 타마딜라 아니 니돈 추루 시경 라랑 케와 로산 싱게 쇼 게로 셰네 다링게 제고데 게게 나네 테와이 안 창마 니가 타반 투지셰 쉐이 Thank you.
拜拜。